ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ޢަލީ ޢަބްދުﷲ ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ ޔޫސުފް ޢަލައިހިއްސަލާމުގެ ވާހަކަޔާއެކު. މި ޕްރޮގްރާމް އަޑުއައްސަވަމުން ގެންދަވާ ބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ ފަދައިން ރޭގެ ޕްރޮގްރާމް ނިމުނުއިރު، އަޅުގަނޑުމެންނަށް ގެންދެވިފަވަނީ ބުންޔާމީނުގެ މުދަލުގެ ތެރެއިން މިސުރުގެ ރަސްގެފާނުގެ ނާޅި ފެނުމާ ގުޅިގެން ދެން ކަންތައްތައް ވެގެން ދިޔަ ގޮތް. ހަމަ އެހިސާބުން މިރޭވެސް ކުރިއަށް ގެންދިޔުމަށް އަޅުގަނޑު ދަންނަވާލާނީ އައްޝައިޚް އަޙްމަދު ޢަބްދުލް ކަރީމް. އަޙްމަދު. އަދި ބިންޔާމީންގެ މުދަލުގެ ތެރެއިން ރަސްގެފާނުގެ ނާޅިކޮޅު ފެނުމާ ގުޅިގެން ދެން ބޭބެއިން ޔޫސުފް ޢަލައިހިއްސަލާމަށް ނުވަތަ ރަސްގެފާނަށް ދެންނެވި ކަމަށް ވަނީ، އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ އެ ވާހަކަ ބަޔާން ކުރައްވާފަ މިވަނީ ޔޫސުފް ސޫރަތުގެ 77 ވަނަ އާޔަތުގަ، އޭގެ ކުރިން، ބިންޔާމީނުގެ ކުރިން އޭނާގެ އަޚަކު ވެސް ވަނީ ވައްކަން ކޮށްފައި. އަދި ﷲ ވަޙީ ކުރައްވާފަ މިވަނީ، قالوا إن يسرق فقد سرق أخ له من قبل فأسرها يوسف في نفسه ولم يبدها لهم قال أنتم شر مكانا والله أعلم بما تصفون. މި އާޔަތުގަ ﷲ ބަޔާން ކުރައްވާފައިވަނީ، މާނަޔަކީ އޭނާ ވައްކަން ކުރި ކަމަށް ވާނަމަ، މީގެ ކުރިން އޭނާގެ އަޚަކު ވެސް ވަނީ ވައްކަން ކޮށްފައި. ދެންފަހެ މިހެން ބުނި ބުނުން ޔޫސުފްގެފާނު އޭނާގެ ހިތްޕުޅުގަ ސިއްރު ކުރެއްވިއޭ. އަދި އެމީހުންނަށް ފާޅެއް ނުކުރައްވައޭ. އެކަލޭގެފާނު ވިދާޅުވިއޭ، ތިޔަބައިމީހުންގެ ދަރަޖަ މާ ނުބައޭ. އަދި ތިޔަބައިމީހުން ސިފަކޮށް ބުނާ އެއްޗެއް މާތް ﷲ ދެނެވޮޑިގެންވޭ. އާދެ، މި އާޔަތުން އަޅުގަނޑުމެންނަށް ހާމަވެގެން ދިޔައީ އެމީހުން ދެންނެވި ކަމަށް ބިންޔާމީނު ރަސްގެފާނުގެ ޚާއްޞަ ނާޅިކޮޅު ވަގަށް ނަގާފާ ވާނަމަ، އޭނާގެ ބޭބެއަކު ވެސް މީގެ ކުރިން ވަނީ ވައްކަން ކޮށްފައި. އޭ ޔޫސުފް ޢަލައިހިއްސަލާމް. މިތާ މުފައްސިރުން ތަފާތު ރިވާޔަތްތައް ބަޔާން ކުރައްވާފަވޭ. ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ބޭބެއިން މި ބުނި ބަހުގެ މުރާދާ ދޭތެރޭގަ ތަފާތު ރިވާޔަތްތައް އައިސްފަވޭ. އޭގެ ތެރެއިން އެއް ރިވާޔަތެއްގަ ވަނީ ޔޫސުފް ޢަލައިހިއްސަލާމް ތުއްޕުޅުއިރު ރަނާ ރިހިން ހަދާފަވާ ބުދެއް ވަގަށް ނެންގެވި ކަމަށް. އަދި ނެންގެވުމަށްފަހު އެ ބުދު މުގުރުއްވާލައްވާފަ މަގުމައްޗަށް އުއްކަވާލެއްވި ކަމަށް، މަގުމައްޗަށް އެއްލާލެއްވި ކަމަށް. އެހެންވެ މި ވާހަކަޔަށް ބޭބެއިން އެ އިޝާރާތް ކުރައްވަނީ، ބިންޔާމީނުގެ ކުރިން އޭނާގެ އަޚަކު ވެސް ވަނީ ވައްކަން ކޮށްފައި. އެހެންވީމަ، މިތާ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ބޭބެއިން އެ ބުނާ ވާހަކަޔަކީ އެއީ ތެދު ވާހަކައެއް. އެހެންނަމަވެސް، އެކަލޭގެފާނު އެ ބުދު މުގުރުއްވާލެއްވުމަށްޓަކާ އެ ބުދު ނެންގެވި ކަމަށް ވަނީ. މިވެސް އެ ރިވާޔަތްތަކުގެ ތެރެއިން ރިވާޔަތެއް. އާދެ، ދެން ބޭބެއިން އެ އެޅުވި ތުހުމަތާ ދޭތެރޭގަ ޔޫސުފް ޢަލައިހިއްސަލާމް ވަރަށް ބޮޑަށް ކޯފާ އިސްކުރެއްވި. އެހެންނަމަވެސް އެކަން ފާޅެއް ނުކުރައްވާ، އެކަލޭގެފާނުގެ ބަސްފުޅުން އެމީހުންނަށް އެކަން އޭގެ އަސަރުތައް ފެނުނަކަ ނުދެއްވާ. އެހެންނަމަވެސް އެކަލޭގެފާނު ހިތްޕުޅުގަ، އެކަލޭގެފާނު ހިތްޕުޅަށް އަރާވަޑައިގެންނެވި، އެ ވާހަކަ ﷲ އަންގަވާފަ ވަނީ، فأسرها يوسف في نفسه، ޔޫސުފްގެފާނު އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ ސިއްރު ކުރެއްވިއޭ. އަދި އެމީހުންނަށް ފާޅެއް ނުކުރައްވައޭ. ولم يبدها لهم قال أنتم شر مكانا والله أعلم بما تصفون. އެކަލޭގެފާނު ހިތްޕުޅުގަ ވިދާޅުވިއޭ، ތިޔަބައިމީހުންގެ ދަރަޖަ މާ ނުބައޭ، އަދި ތިޔަބައިމީހުން ސިފަކޮށް ބުނާ އެއްޗެއް ﷲ ދެނެވޮޑިގެންވޭ. މިތާގަ އެކަލޭގެފާނު ހިތްޕުޅުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، ވާހަކައަކީ ކަލޭމެން މާ ނުބައޭ، ތިމަންމެންނަށްވުރެ، ތިމަން ކަލޭގެފާނަށް އަދި ތިމަން ކަލޭގެފާނު ކޮއްކޯފުޅު ބިންޔާމީނަށްވުރެ ކަލޭމެންގެ ނުބައިކަން މާ ބޮޑޭ. ސަބަބަކީ ތިމަން ކަލޭގެފާނު ގެންގޮސް ބައްޕަޔަށް އޮޅުވާލައިގެން ވަޅަކަށް ވައްޓާލުމަށްފަހު، މިނިކާވަގެއް ތިމަން ކަލޭގެފާނު ކާލީ ކަމަށް ބުނެ ކަލޭމެން ބައްޕަ ގާތު ވަނީ ދޮގު ހަދާ، މަކަރު ހަދާ އޮޅުވާލާފައި. މީ އެކަލޭގެފާނު ހިތްޕުޅުގަ ވިދާޅުވި އެއްޗެއް. އެކަމަކު އޭރު އަދި ފާޅެއް ނުކުރައްވާ. އެހެންނަމަވެސް އެކަލޭގެފާނު އެ ހުރިހާ ކަމެއް ސިއްރު ކުރައްވައިގެން އަދި އޭރު ހުންނެވި. އެ ވާހަކަ ﷲ މިތާގަ ބަޔާން ކުރައްވާފަ އެވަނީ. ނިޒާރު. ދެންމެ ޝޭޚް އަޙްމަދު ޢަބްދުލް ކަރީމް ދެންމެ ފާހަގަކުރެއްވި ނުކުތާޔަށް އެއްފަހުގަ ދެން އަޅުގަނޑުމެންނަށް ޔޫސުފް ސޫރަތުގެ މި ވާހަކަތަކަށް ބަލާއިރުގަ ފެންނަން މިއޮތީ، ޔޫސުފްގެފާނުގެ އަޚުން އެކަލޭގެފާނަށް އެކަމާ ގުޅޭ ގޮތުން ދެން ދެއްކި ވާހަކަ ނުވަތަ ދެންނެވި ވާހަކަތައް. އަދި މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ ޔޫސުފް ސޫރަތުގެ 78 ވަނަ އާޔަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަޔާން ކޮށްދެއްވާފަ. އެ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، قالوا يا أيها العزيز إن له أبا شيخا كبيرا فخذ أحدنا مكانه إنا نراك من المحسنين. އަދި މި އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، އެމީހުން ދެންނެވިއޭ، އޭ އަލް ޢަޒީޒޭ، އޭނާގެ މުސްކުޅިވެ ދުވަސްވެފައިވާ ބައްޕައެއްވޭ. އެހެންކަމުން ފަހެ ތިމަންމެންގެ ތެރެއިން އެކަކު އޭނާގެ ބަދަލުގަ ހިފަހައްޓާށޭ. ހަމަކަށަވަރުން ތިމަންނާމެން ކަލޭގެފާނު ދެކެނީ އިޙްސާންތެރި ހެޔޮ މީހުންގެ ތެރެއިންނޭ. އާދެ، މި އާޔަތަށް އަޅުގަނޑުމެން އާޔަތުގެ ތަފްސީރަށް ދާއިރު ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މި ވާހަކާގަ ދެން ކަންތައް މި ވެގެން ދާގޮތް. އާދެ، ކޮންމެއަކަސް ބިންޔާމީން މިހާރު އެ ތުހުމަތުވެ ވަޑައިގެންފާ ވަނީ ނުވަތަ އަޅުގަނޑުމެންނަށް އެނގެން ދިޔަ ގޮތުގަ، ވާހަކަ އެނގެން ދިޔަ ގޮތުގަ އެކަލޭގެފާނު އަތްޕުޅު މިވަނީ ކޮންމެއަކަސް އެ އެއްޗެއް ފެނިފަ. އާދެ، އެއީ ރަސްގެފާނުގެ ސިއްކަ ޖެހިގެންވާ މިނެކިރުމަށް ގެންގުޅޭ އެއްޗެއް ފެނުމާ އެކުގަ އެކަލޭގެފާނަށް މިވަނީ ވައްކަން ކުރުމުގެ ތުހުމަތުގަ ބެދި އެކަލޭގެފާނަށް އެ ޝަރީއަތާ އެއްގޮތަށް އަދަބު ލިބެން ކަނޑައެޅިފަ. މިކަމަކީ އަޅުގަނޑުމެން އެނގޭނެ މި ވާހަކައިގެ ކުރީގެ ހިސާބުތަކަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރުގަ އެއްގޮތަކަށް ވެސް މި ބޭފުޅުން ބޭނުންވެވަޑައިގަންނަވާނެ ގޮތެއް ނޫން. އެއީ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ޔަޢުޤޫބުގެފާނު މި އަޚުންނާ ދޭތެރޭގަ ކުރިން ވެސް މުޢާމަލާތް ކޮށްފައިވާ ގޮތާ، އަދި މި އަޚުން ޔޫސުފްގެފާނު ހަމަ އެގޮތަށް ގެންދެވި ގެންދެވުމާ އެކުގަ ކަންތައް ދިމާވި ގޮތުން ދެވަނަ ފަހަރަށް އަނެއްކާ ބިންޔާމީންގެ ވާހަކަ ވިދާޅުވީމަވެސް މި ޔަޢުޤޫބުގެފާނު އެކަން ފާހަގަކުރައްވާ ގޮތްވެސް އަޅުގަނޑުމެންގެ ހަނދާނަށް، އެހުންތެރިންގެ ހަނދާނަށް މި ކަންތައްތައް އަންނާނެ އަޅުގަނޑު މި ވާހަކަ ދަންނަވާލީމަ. އެހެން އަނެއްކާވެސް މިހާރު މިތާ މި ވާގޮތަކީ ބިންޔާމީން ވެސް މި މީހުންގެ އަތުން ގެއްލިގެން މިސްރުގެ މި ވަޒީރުގެ ނުވަތަ ރަސްގެފާނުގެ ދަރުބާރުގެ ހައްޔަރުވާ ގޮތް މި ވަނީ. އެހެންމަ މި އެގޮތަކަށް ވެސް މި އަޚުން އެދޭނެ ގޮތެއް ނޫން. އެހެންމަ މިހާރު މި ބޭފުޅުން މި ދަންނަވަނީ، އާދެ، އޭރުގަ މިސްރުގެ ވަޒީރަކަށް ހުންނެވި ބޭފުޅަކަށް ނުވަތަ ރަސްކަލަކަށް މި ދަންނަވަނީ، ތި ވައްކަން ކުރި ކުއްޖަކު ނުވަތަ ކުއްޖާ ދޫކޮށްލާށޭ. ދޫކޮށްލާފަ އޭގެ ބަދަލުގަ ތިމަންނަމެންގެ ތެރެއިން ކޮންމެސް އެހެން މީހަކު އޭގެ ބަދަލުގަ ބަހައްޓަދޭށޭ. އަސްލު މިހެން މި ދަންނަވާ ސަބަބަކީ އެއްގޮތަކަށް އެމީހުން ބޭނުމެއް ނުވޭ ބިންޔާމީން ހައްޔަރުވެ އެމީހުން އަތުން ބީވެގެން ދާކަށެއް. އެއީ އަޅުގަނޑުމެންނަށް އެނގޭނެ ކުރިން ވެސް މި ޔަޢުޤޫބުގެފާނު އަދި އެބޭފުޅުންގެ ބައްޕާފުޅު ވަރަށް ބޮޑަށް އެކަމަށް ވަނީ ވާހަކަ ދައްކަވާ ހައްދަވާފަ. އެހެންވެ އަނެއްކާވެސް އެމީހުން އެކަހަލަ ތުހުމަތެއްގަ ނުވަތަ އެކަހަލަ މައްސަލަގަނޑުގެ ތެރޭގަ ދާކަށް ބޭނުމެއް ނުވޭ. ކޮންމެއަކަސް ކަންތައްތައް މި ދިމާވި މުޅިން ތަފާތު ގޮތަކަށް މި އެމީހުން މިކަމާ ގުޅިގެން އަދި ބިންޔާމީން ސަލާމަތް ކުރުމަށްޓަކާ ދެއްކި ވާހަކައިގެ ސަބަބުން އިތުރަށް އަނެއްކާ މި މައްސަލަ ގޯސްވަނީ. އެއީ އެމީހުންގެ ޝަރީއަތުގަ މިހެންނޭ ކަންތައް ކުރަން އޮތީ ބުނީމަ، ރަސްގެފާނު، މިސްރުގެ ރަސްގެފާނު ވިދާޅުވެއްޖެ އެހެންވިއްޔާ ތިގޮތަށޭ ތިމަންނަ ތި އަމަލެއް ކުރި މީހަކާ ދެ ކަންތައް ކުރާނީ ވެސް. އެވެސް އެމީހުން ހަގީގަތުގަ ސަލާމަތް ކުރަން ދެއްކި ވާހަކަ. އެހެންނަމަވެސް އިތުރަށް އަނެއްކާވެސް އިތުރު އެތަނުގަ އެ ދަރުބާރުގަ ހައްޔަރުވާ ގޮތަށް ކަންތައްތައް މި ދިމާވެގެން ދަނީ. ޢަބްދުލް ޢަޒީޒް. އާދެ، އަޅުގަނޑުމެން ބައެއް ރިވާޔަތްތަކަށް ބަލާލާއިރުގަ، މިސްރުގެ ޤާނޫނުގަ އެދުވަސްވަރު އޮންނަ ގޮތަކީ، ވައްކަން ކުރާ މީހަކު އެމީހަކަށް އަދަބު ދެނީ، ތަޅަނީ އެމީހެއްގެ ގާ. ތެޅުމަށްފަހުގަ އެމީހަކު ވައްކަން ކުރި އެއްޗެއްގެ މިންވަރު އެމީހާ ޖޫރިމަނާ މި ކުރެވެނީ. އެހެން އެގޮތުން ޔޫސުފްގެފާނަށް ބުންޔާމީން ހިފެހެއްޓޭނެ ނުވަތަ ބަންދު ކުރެވޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. އެހެންވީމާ، މި ޔޫސުފް ޢަލައިހިއްސަލާމްގެ އަޚުން އެބައިމީހުން ޝަކުވާ ދެންނެވި. އަސްލު މި މިސުރުގެ ގާނޫނަށް ބަލާފަ، ތިމަން މީހުންގެ އަޚު ބަންދު ކުރެވޭކަށް ނޯންނާނެ. ދެން މިކަން އަސްލު ހަގީގަތުގަ މޫސާވެސް އެ ވިދާޅުވިހެން ނުބައި ނުބަޔަށް ވެގެން މި ދިޔައީ. މި ޔޫސުފް ޢަލައިހިއްސަލާމް، ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ކޮއްކޮ ބުންޔާމީން ހިފެހެއްޓެވީ އަމިއްލަ ޤާނޫނެއް ނުވަތަ އިލްހާމެއްގެ ދަށުން. އެގޮތުން ހިފެހެއްޓީމަ މި މީހުން މައްސަލަ ޖެއްސީ. ދެން ކޮންމެއަކަސް ކަންތައް މިވީ ގޮތަކީ އެމީހުންނަށް އެހިސާބަށް ދިޔުމުން އެނގިއްޖެ، ތިމަން މީހުން މިގޮތަށް ވާހަކަ ދައްކާގެން އެމީހުން ކުރިއަރާގެން ނުދެވޭނެކަން، ބިންޔާމީން އެތަނުން ސަލާމަތެއް ނުކުރެވޭނެކަން. އެހެންވީމަ އެބައިމީހުން އެހެން އުސްލޫބެއް ނުވަތަ އެހެން ގޮތެއް އިޚްތިޔާރު ކުރީ، ޔޫސުފް ޢަލައިހިއްސަލާމަށް އާދޭސް ދެންނެވުމުގެ ގޮތް އެބައިމީހުން އިޚްތިޔާރު ކޮށް، ޔޫސުފް ޢަލައިހިއްސަލާމަށް ދެންނެވި މި ބުންޔާމީނަށް މުސްކުޅި ބައްޕަޔަކު ވޭ، ތިމަން މީހުން މި ވަނީ ބުންޔާމީން އަނބުރާ ބައްޕަގެ އަރިހަށް ގެންދިޔުމަށް ހުވާކޮށްފައޭ. އެހެންވީމާ، ތިމަން މީހުންގެ ތެރެއިން މީހަކު މިތަނުގަ ބަހައްޓާފަ ބުންޔާމީނު ދޫކޮށްލެވުން ވީ ނޫންތޯއޭ. ދެން ޔޫސުފްގެފާނު ދަންނަވަނީ ވައްކަން ކުރި މީހާ ނޫން އެހެން މީހަކަށް ސަޒާއެއް ދިނުން އެއީ ތިމަންގެ ކާރީގަ އޮންނަ ގޮތެއް ނޫނޭ. އަންވަރު. އާދެ، މި ޔޫސުފްގެފާނާ އެކަލޭގެފާނުގެ އިޚްވަތުންނާ ދެމެދުގަ މި ދެކެވުނު ވާހަކައިގަ މި ރޫބީލް ވަރަށް ރުޅިދުރުވި ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި ނުވަތަ ރިވާ ކުރައްވާ ބޭކަލުން ރިވާ ކުރައްވާފައިވަނީ، އަދި ޔަޢުޤޫބުގެފާނުގެ ބޭފުޅުން ކަމަކާ ރުޅިއަތުވެއްޖެ ކަމުގަ ނުވަތަ ރުޅި ދުރުވެއްޖެ ކަމުގަ ވާނަމަ، އެ މީހުން ގައިގަ އޭގެ ތެރެއިން ކޮންމެވެސް އެކަކު ޖެހެނީ ފިރުމާލަން. މި ފިރުމާލުމުގެ ނަތީޖާގެ ގޮތުން އެމީހުން ރުޅިމަޑުވެގެން ދަނީ. ދެން މީނަ މާބޮޑަށް ރުޅިގަދަވެގެން ގޮއްސަ މި ޔޫސުފްގެފާނަށް ދަންނަވަނީ ކަލޭފާނު ތިމަންނަމެންގެ އަޚާ ތިމަންނަމެންނާއެކު ދާން ދޫކޮށް ނުލައްވާފި ކަމުގަ ވާނަމަ ތިމަންމެން ހަޅޭކުގެ ސަބަބުން މިސްރުގެ އަންހެނުން އެމީހުން މާބަނޑުތަކުގައި ތިބި ކުދިން ވެސް ވިހާނެ. ދެން ޔޫސުފްގެފާނު އެކަލޭފާނު އަޚް ބުންޔާމީނަށް އިޝާރާތް ކުރައްވަނީ މި ގޮއްސަ މި ރޫބީލް ގައިގަ ފިރުމާލައްވާށޭ. ދެން މި ފިރުމާލި ނަތީޖާއަކަށްވީ ރޫބީލްގެ މި ރުޅި މަޑުވެގެން ދިޔުން. ދެން ރޫބީލް ކަލޭމެންގެ ކިބާގަ ނުވަތަ މި ގަނޑުވަރު ތެރޭގަ އެބައުޅޭ ޔަޢުޤޫބުގެފާނުގެ ކަންތައްތަކެއް. މާނައަކީ ޔަޢުޤޫބުގެފާނުގެ ކިބައިން އައިސް ހުރި ބައެއް ކަންތައްތައް މި ގަނޑުވަރު ތެރޭގަ އެބަހުއްޓޭ ތިމަންނަމެންނަށް ފެންނަ. ދެން މި ޔޫސުފްގެފާނު އެ އިޚްވަތުންނަށް ވިދާޅުވަނީ، ކަލޭމެން ތީ ޔަޢުޤޫބުގެފާނުގެ ދަރިން ހެއްޔޭ؟ ބުނީމަ، މި ރޫބީލް ބުނީ ތިމަންނަމެންނަކީ ޔަޢުޤޫބުގެފާނުގެ ދަރިންނެއް ނޫނޭ، ތިމަންނަމެންނަކީ އިސްރާއީލުﷲ އިބުނު އިސްޙާޤް ޒަބީޙުﷲ އިބުނު އިބްރާހީމް ޚަލީލުﷲގެ ދަރިންނޭ. މާނައަކީ އަޅުގަނޑުމެން ކުރިން އޮންނާނެ މި ހަގީގަތުގަ ޒަބަޙު ކުރެވުނީ މި އިސްޙާޤު ނޫން ކަމަށް އިސްމާޢީލުގެފާނު ވާހަކަ ބަޔާން ކުރައްވާ. އެހެނަސް މިތަނުގަ މި އަޅުގަނޑު މި ވާހަކަ މި ގެނެސްދިނީ ރޫބީލްގެ ޢިބާރާތުން އިނގޭތޯ، އީތި ބޭފުޅުންގެ މަޢުލޫމާތަށްޓަކާ. ދެން އެ ޔޫސުފްގެފާނު ވިދާޅުވަނީ ކަލޭ ތިބުނީ ތެދެއް ކަމުގަ ވާނަމަ ތީ ވަރަށް ބޮޑު ތެދަކަށޭ ތި ވާހަކަ ވާނީ. އިބްރާހިމް އަޙްމަދު. އާދެ، ދެންމެ މޫސަ އެ އިޝާރަތްކުރި ގޮތަށް އެމީހުންގެ ވާހަކައިގެ ޖޯޝްގަ ނުވަތަ ރުޅިވެރިކަން އުފެދިގެން ދިޔައިރު، ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ޢަމަލުފުޅު އަޅުގަނޑުމެންނަށް ދައްކާދިނީ ވަރަށް މަޑުމައިތިރި ރިވެތި ގޮތެއްގަ. އެކަލޭގެފާނު މި ވިދާޅުވަނީ، މި ތުހުމަތު ކުރެވޭ މީހާ ދޫކޮށް، ބަރީއަވެފައިވާ މީހަކު ހިފަހައްޓާނީ ކިހިނަކުން ހެއްޔޭ؟ ތީ ކޮން އުސޫލެއް ހެއްޔޭ؟ އަދި ތިމަންކަލޭގެފާނު އެކަހަލަ ގޮތަކަށް ކަންތައްތަކެއް ނުކުރައްވާނަމޭ. އަދި ހަމަ އެފަދައިން ކަންތައްތައް ކުރެވުމަށް ތިމަންކަލޭގެފާނަކަށް ތިގޮތް ހުއްދައެއްވެސް ނުކުރޭ. އެއާ ޚިލާފަށް ތިމަންކަލޭގެފާނު ހިފަހައްޓާނީ އެބޭކަލެއްގެ ސަވާރީގަ، އެ ސަވާރީގެ ތެރޭގަ ސަރުކާރުގެ ސިއްކަ ޖެހުނު މިނާ އެތި ރައްކާކޮށްފައިވާ ފަރާތެކޭ. އެނޫން ގޮތަކަށް ކަންތައް ކުރައްވާފިއްޔާ ތިމަންކަލޭގެފާނު ވާނީ ހަމަ އަނިޔާވެރިންގެ ތެރެއިންނޭ. އެހެންވީމަ ތިގޮތަކަށް ކަންތައްތައް ކުރެވޭކަށެއް ނެތޭ. އެއީ އެއްވެސް ކަހަލަ އުސޫލެއް ޤާނޫނެއް އޮތް ގޮތެއް ނޫނޭ. އަޙްމަދު. އާދެ، ކޮންމެއަކަސް މި ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ބޭބެއިން ބިންޔާމީން ސަލާމަތްކުރުމަށްޓަކާ ބޭބެއިންނަށް ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް ކުރިކަން އަޅުގަނޑުމެންނަށް މި އާޔަތުން ދޭހަވަނީ. އެއީ، ބިންޔާމީން ދޫކޮށް ނުލައްވާނަމަ، ބިންޔާމީނުގެ ބަދަލުގަ ތިމަންމެންގެ ތެރޭ މީހަކު ބަހައްޓާފަ ނަމަވެސް އޭނަ ދޫކޮށްލާށޭ ކިޔާގެން ވަރަށް މަސައްކަތް ކުރިކަން މި އެނގެނީ. ދެން އެހެން ނަމަވެސް، ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ޖަވާބު ހުރިގޮތުން އެމީހުން އެންމެ ފަހުން ވަރަށް ބޮޑަށް މާޔޫސް ވިކަން އެއާ ޖެހުނު އާޔަތުން އަޅުގަނޑުމެންނަށް އެބަ އިޝާރާތް އެބަ އެނގޭ. ﷲ ވަޙީ ކުރައްވާފަ ވަނީ އެއީ ޔޫސުފް ސޫރަތުގެ 80 ވަނަ އާޔަތް، فلما استيأسوا منه خلصوا نجيا قال كبيرهم ألم تعلموا أن أباكم قد أخذ عليكم موثقا من الله ومن قبل ما فرطتم في يوسف فلن أبرح الأرض حتى يأذن لي أبي أو يحكم الله لي وهو خير الحاكمين. މި އާޔަތުގެ މާނައީ، ދެން އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން އެހެން ގޮތެއް ވާން އޮތްކަމުގެ އުއްމީދު ނެތުމުން، އެކަކު އަނެކަކަށް ގޮވާ ވާހަކަ ދައްކާ ހާލުގައި އެކަލޭގެފާނުގެ އަރިހުން ދުރުވެގެންފިއޭ. އެމީހުންގެ އެންމެ ބޮޑަށް ހުރި މީހާ ބުންޏޭ، ތިޔަބައިމީހުންގެ މައްޗަށް ތިޔަބައިމީހުންގެ ބައްޕަ މާތް ﷲ ގެ ޙަޟްރަތުން ގަދަ ހުވާ ޢަހުދެއް ނަންގަވާފައި ވާކަން ތިޔަބައިމީހުން ނުދެނެހުރީމު ހެއްޔޭ؟ އަދި މީގެ ކުރިން ޔޫސުފްގެފާނާމެދު ތިޔަބައިމީހުން ގަސްތުގައި ތަފްރީޠު ކުރިކަން ހަނދާން ނެތުނީ ހެއްޔޭ؟ ފަހެ ތިމަންނާގެ ބައްޕަ ތިމަންނާޔަށް އިޒުނަ ދެއްވަންދެން ނުވަތަ މާތް ﷲ ތިމަންނާގެ މައްޗަށް ނިޔާ ކުރައްވަންދެން ތިމަންނާ މިޞްރުގެ ބިމަކުން ވައްކެއް ނުވާނަމޭ. އެކަލާނގެއީ ޙުކުމް ކުރެއްވުމުގައި އެންމެ ހެޔޮ ކަލާނގެ. އާދެ، މި އާޔަތުން އަޅުގަނޑުމެންނަށް މި އެނގެނީ، ބޭބެއިން ޔޫސުފް ޢަލައިހިއްސަލާމްގެ އަރިހުގަ ބިންޔާމީން ސަލާމަތް ކުރުމަށްޓަކާ ތަފާތު ގޮތްގޮތަށް މަސައްކަތް ކުރުމަށްފަހު މާޔޫސްވުމުން އެއްފަރާތަކަށް ޖެހިލާ ބޭބެމެން މަޝްވަރާ ކުރަން ފެށިކަން. ދެން ކަންތައް ކުރާނެ ގޮތަކާ އަދި ރަށަށް ގޮސް ބައްޕާފުޅަށް ދޭނެ ޖަވާބަކާ މެދު ބޭބެއިންގެ މެދުގަ މަޝްވަރާ ކުރެވުނުކަން. އެމީހުންގެ ބޮޑަށް ހުރި ބޭބެ ބުނި ކަމަށް ވަނީ، އެ ބޭބެއަކީ އެއީ ވެދާނެ ފަހަރެއްގަ އުމުރު ގޮތުން އެންމެ ބޮޑު މީހާއެއްވެސް ނޫނީ ވިސްނުމު ގޮތުން އެންމެ އިސް މީހާއެއްވެސް ވެދާނެ. އެއީ ޤުރުއާނުގަ ނެތް އެ ވަކި އެހެން ތަފްސީލް ބަޔާން ކުރައްވާފަކަށް. އެއީ ރޫބިލް އޭނަ ބުނި ކަމަށް ވަނީ ކަލޭމެން ބައްޕާފުޅުގެ އަރިހަށް އެނބުރި ދަނީނަމަ ވިސްނާށޭ. ބައްޕާފުޅު ކަލޭމެންނާއެކު ބިންޔާމީން ފޮނުއްވީ، އޭނަޔަށް ކަލޭމެން ރައްކާތެރިވާނެ ކަމަށް ޢަހުދު ކަށަވަރު ހިއްޕެވުމަށް ފަހުގައި. އަދި ބިންޔާމީނާ ނުލާ ކަލޭމެން އެނބުރި ނާންނާނެ ކަމަށް ވަނީ ބައްޕާފުޅުގެ އަރިހުގަ އެއްބަސްވެފައި. މީގެ ކުރިން ކަލޭމެން ވަނީ ޔޫސުފް ޢަލައިހިއްސަލާމާ މެދުވެސް ރައްކާތެރިވާނެ ކަމަށް ބުނެ ޢަހުދު މީސާޤު ހިފުމަށްފަހު ގެންގޮސް ޔޫސުފް ވަޅަކަށް ވައްޓާލާފައި. ކަލޭމެންނަށް މި ހުރިހާ ކަމެއް ވަރަށް ރަނގަޅަށް އެނގޭނެ. އެހެންވީމަ، ﷲ ގަންދީ ބުނަމޭ، ތިމަންނަ މިސްރުގެ ބިމަކުން ނުނިކުންނާނަމޭ. ތިމަންނަ ބިންޔާމީން ދޫކޮށް މިތަނަކުން ނުދާނަމޭ. ތިމަންނަގެ ބައްޕަގެ އިޒުނަ ތިމަންނަޔަށް ނުލިބޭހާ ހިނދަކު. ނިޒާރު. އާދެ، މިހާރު އަޅުގަނޑުމެންނަށް މި ވާހަކަ އާދެވިފަ ހިސާބު ބަލާއިރުގަ މިހާރު ބިންޔާމީން ހައްޔަރުވެ އަދި ބިންޔާމީންނާ އެކުގަ އެމީހުންނަށް އާދެ، ޔޫސުފްގެފާނުގެ އަޚުންނަށް ބައްޕާފުޅުގެ އަރިހަށް ދެވޭނެ ގޮތެއް ނެތުމާއެކުގަ ދެން މަޝްވަރާ ކުރަމުން މިގެންދަނީ. ކޮންމެ ގޮތެއް ވިޔަސް ބިންޔާމީން ޔޫސުފްގެފާނު އަރިހަށް ދޫކޮށްލުމަށްފަހުގަ އަދި ޔޫސުފްގެފާނު އަޅުގަނޑު މިދަންނަވަނީ އެމީހުންނަށް އެނގިފައިވާ ގޮތުގައި އެއީ މިސްރުގެ ޢަޒީޒް ނުވަތަ މިސްރުގެ ރަސްގެފާނު ދޫކޮށްލުމަށްފަހުގަ ދާން. ދެން އެމީހުންގެ ވާހަކަތައް ކީރިތި ޤުރުއާނުގަ ބަޔާންވެފައިވާ ގޮތުން އާދެ، އެއީ ޔޫސުފް ސޫރަތުގެ 81 ވަނަ އާޔަތަށް އަޅުގަނޑުމެން އަންނައިރުގަ މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަޔާން ކޮށްދެއްވާފަ. އެމީހުން މި ބުނަނީ އެކަކު އަނެކަކަށް ބުނާ ގޮތުގަ ވާހަކަ ބަޔާންކޮށްފަ މި އޮންނަނީ. ارجعوا إلى أبيكم فقولوا يا أبانا إن ابنك سرق وما شهدنا إلا بما علمنا وما كنا للغيب حافظين. އަދި މި އާޔަތުގެ މާނައިގަ މި އޮންނަނީ، ތިޔަބައިމީހުން އެނބުރި ތިޔަބައިމީހުންގެ ބައްޕާ އަރިހަށް ގޮސް ބުނާށޭ، ބައްޕާއޭ، ބައްޕާގެ ދަރިފުޅު ވައްކަން ކޮށްފިއޭ. އަދި ތިމަންމެންނަށް އެނގެންވި ކަމަކަށް މެނުވީ ތިމަންމެން ހެކި ނުވަމޭ. އަދި ތިމަންމެން ހުވާ އަހުދު ގެނެސްގެން ހިނދު ޣައިބުގަ ފޮރުވިގެންވާ ކަމެއް ތިމަންމެންނަށް އެނގެންނެއް ނުވޭ. އަދި ކޮންމެއަކަސް މިމީހުން ޔަޢުޤޫބުގެފާނު އަރިހަށް އަދި ބައްޕާފުޅުގެ އަރިހަށް ގޮސް މި ދަންނަވަނީ ނުވަތަ ދެންނެވުމަށް އެމީހުން އެ ނިންމަނީ ބިންޔާމީން ވައްކަން ކުރި ވާހަކަ މިސުރުގެ ރަސްގެފާނުގެ ދަރުބާރުގަ ނުވަތަ އެ ތަނުގެ ތެރޭގަ. އެހެން ކޮންމެއަކަސް މި ވާހަކަ ދެންނެވުމަށް އެމީހުން މިއޮތީ ނިންމާފަ. އަންވަރު އެއްޗެއް އިތުރުކޮށްލަން ބޭނުންފުޅުވޭ. އަދި ދެން އަޅުގަނޑުމެން މި ޖެހިގެން އާޔަތަށް ބަލާލާއިރު ޔޫސުފްގެފާނުގެ އަޚުން އެމީހުން ބައްޕަ މި ދެންނެވުނީ ތިމަންމެން މި ދައްކަނީ ތެދު ވާހަކަކަން ކަލޭގެފާނު މި ޤާފިލާގެ މީހުންނާ ސުވާލު ކުރައްވާ ބައްލަވާށޭ. ތިމަންމެން މި ހަދަނީ ތެދެއްތޯ ނުވަތަ ދޮގެއްތޯ ނުވަތަ ތިމަންމެން ތިބި ރަށުގެ މީހުންނާ ސުވާލު ކުރައްވާ ބައްލަވާށޭ. އެއީ ކޮން ކަހަލަ ހަގީގަތެއްތޯ ތިމަންމެން ބުނަނީ. ދެން އަޅުގަނޑުމެން އެއާ ޖެހިގެން އާޔަތަށް އާދެ، 82 ވަނަ އާޔަތަށް ބަލާލާއިރު، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިއޮތީ، وَسَلِ الْقَرْيَةَ الَّتِي كُنَّا فِيهَا وَالْعِيرَ الَّتِي أَقْبَلْنَا فِيهَا وَإِنَّا لَصَادِقُونَ. މާނައަކީ އަދި ތިމަންމެން ގޮސް ތިބި ރަށުގެ މީހުންނާ އަދި ތިމަންމެން އޭގަ ދަތުރުކޮށްފަ އަދި އާ ގާފިލާގެ މީހުންނާ ސުވާލު ކުރައްވާށޭ. އަދި ހަމަ ކަށަވަރުން ތިމަންމެންނީ ތެދުބުނާ ބަޔަކީމުއޭ. އާދެ، މީ އެމީހުން މި ޔަޢުޤޫބުގެފާނަށް ދެންނެވި ވާހަކަ. ދެން އަޅުގަނޑުމެން އެއާ ޖެހިގެން އަންނަ އާޔަތަށް ބަލާލާއިރު، ޔަޢުޤޫބުގެފާނު އެމީހުން މި ދެއްކި ވާހަކައިގެ ޖަވާބުގަ ދަންނަވަނީ ނުވަތަ ވިދާޅުވަނީ އެމީހުންނަށް އެ 83 ވަނަ އާޔަތުގަ، قَالَ بَلْ سَوَّلَتْ لَكُمْ أَنْفُسُكُمْ أَمْرًا فَصَبْرٌ جَمِيلٌ عَسَى اللَّهُ أَنْ يَأْتِيَنِي بِهِمْ جَمِيعًا إِنَّهُ هُوَ الْعَلِيمُ الْحَكِيمُ. މި އާޔަތުގެ މާނަޔަކީ އެކަލޭގެފާނު ވިދާޅުވި، އަދި ކިއެއްތަ، ތިޔަބައިމީހުންގެ ނަފްސުތައް ތިޔަބައިމީހުންނަށް ނުބައިކަމެއް ޒީނަތްތެރިކޮށް ދިނީއޭ، ފަހެ ދެން އޮތީ ރިވެތި ކެތްކުރުމޭ. ﷲ އެ އެންމެން ތިމަން ކަލޭގެފާނުގެ އަރިހަށް ގެނެސްދެއްވާފާށިއޭ، ހަމަ ކަށަވަރުން އެކަލާނގެއީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމްވަންތަ ރަސްކަލާނގެ. ކޮންމެއަކަސް މިހިސާބުން ދެން ޔޫސުފްގެފާނުގެ ވާހަކައަށް އަޅުގަނޑުމެން އަންނައިރުގަ ދެން އަންނަނީ މި ހިތާމަވެރި ހާދިސާއާ ގުޅިގެން އަނެއްކާވެސް ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ކެތްތެރިކަމުގެ މިސާލު ގެންނެވިގެން އާދެ، އަޅުގަނޑުމެން އެނގޭނެ އެކަލޭގެފާނު ވަނީ އަނެއްކާވެސް ރިވެތި ކެތްތެރިވުމެއް ދައްކަވާ ނަމޫނާ އަޅުގަނޑުމެން ދައްކަވާފަ. އެކަލޭގެފާނުގެ ޝަކުވާ ކުރެއްވުމެއް ނެތް، އެ ކަންތައްތަކަށް ކެތްތެރިވަޑައިގެން ހުންނަވާ އަދި ﷲ އަށް ދުޢާ ކުރެއްވި ފަދަ އެއީ އެކަލޭގެފާނުގެ ހުރިހާ ދަރިކަލުން އެނބުރި އެކަލޭގެފާނަށް އަދި ބައްދަލުވެ އެއްތަނަކުން ފެނިވަޑައިގަންނަވާނެ ކަމަށް. އަޅުގަނޑުމެން މި ވާހަކަޔަށް ބަލާލާ އިރުގަ އަޅުގަނޑުމެންނަށް ހާމަވެގެން މިދަނީ ދެންމެ މޫސަވެސް އެ ވިދާޅުވިހެން ޔަޢުޤޫބު ޢަލައިހިއްސަލާމްގެ ކެތްތެރިކަން. ޔޫސުފް ޢަލައިހިއްސަލާމް ޔަޢުޤޫބުގެފާނާ ވަކިވަޑައިގެންނެވި ތަނަށް މިހާރު 20އަކަށް އަހަރު މި ވޭތުވެ ދިޔައީ. އަދި އަދަށް ވެސް ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް އެ ހިތާމަތަކުގަ ހޭދަކުރައްވަމުން ވަޑައިގަންނަވަނީ. އެކަލޭގެފާނަށް ޔަގީންވެވަޑައިގަންނަވާ ޔޫސުފް ޢަލައިހިއްސަލާމް އަވަހާރަފުޅު ނުވާކަން. އެހެންވީމަ، މި އެކަލޭގެފާނު، އެކަލޭގެފާނުގެ ދަރިންނަށް ފަހުން އިޝާރާތް އެ ކުރައްވަނީ ޔޫސުފް ޢަލައިހިއްސަލާމް ހޯދުމަށް ތިޔަބައިމީހުން ދަތުރު ފަށާށޭ. އަދި ހަމަ އެއާ އެކުގަ ބުންޔާމީނު ވެސް ހޯދާގެން ތިޔަބައިމީހުން މި ހިސާބަށް ގެނެވޭތޯ މަސައްކަތް ކުރުމަށް ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް އެ ކުދިންނަށް އެ އަމުރު ކުރައްވަނީ. ޝައްކެއްވެސް ނެތް އެކަލޭގެފާނު ޔަޤީން ކުރައްވާ ޔޫސުފް ޢަލައިހިއްސަލާމް އަދި އެ ކުރިން އެ ފެނުނު ހުވަފެނުގެ މާނަ ހަގީގަތަކަށް ހެދުމަށްޓަކާ ނުވަތަ ހަގީގަތެއްގެ ގޮތުގަ ކުރިމައްޗަށް ގެނެވުމަށްޓަކާ ޔޫސުފް ޢަލައިހިއްސަލާމް ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ވާނެކަން. އާދެ، ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް ހަގީގަތުގަ މި ކެތްތެރިކަމުގެ ލާ މަސީލު މިސާލެކޭ އަޅުގަނޑަށް ދެންނެވޭނީ. އެކަލޭގެފާނުގެ ކާބަފައިން ބައްޕާފުޅާ އަދި ކާފާފުޅު ކީވެސް ހަމަ މި ދުނިޔެއަށް ކެތްތެރިކަމުގަ ނުވަތަ އިމްތިޙާން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރެއްވި އިމްތިޙާނުތަކުގަ ވަރަށް ފުރިހަމަ ކާމިޔާބީއެއް ހޯއްދެވި ބޭބޭކަލުން. އެގޮތުން އަޅުގަނޑުމެން މީގެ ކުރިން މި ކިޔާފީމު އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ދިމާވި އިމްތިޙާނުތަކުގެ ވާހަކަޔާ، އިސްމާޢީލުގެފާނަށާ އިސްޙާޤުގެފާނަށް ކުރިމަތިވެގެން ދިޔަ މުޞީބާތްތަކުގެ ނުވަތަ އިމްތިޙާނުތަކުގެ ވާހަކަ. މުޞީބާތެކޭ ދެންނެވުމަށްވުރެ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރެއްވި ބޮޑެތި އިމްތިޙާނުތަކެއް. އެ އިމްތިޙާނުތަކަށް އެބޭބޭފުޅުން ކާމިޔާބުވެ ވަޑައިގެންނެވި. އެގޮތަށް ޔަޢުޤޫބު ޢަލައިހިއްސަލާމަށް ވެސް މިއަދު މިވަނީ އިމްތިޙާނުތަކެއް ކުރިމަތިވެފަ. އެކަލޭގެފާނު އެ އިމްތިޙާނުތަކުގަ ކެތްކުރައްވާ ގެން ކުރިއަށް ވަޑައިގަންނަވަނީ. އައްޝައިޚް އިބްރާހީމް އަޙްމަދު. އާދެ، މި ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކައިގަ އަޅުގަނޑުމެންނަށް މި ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް މި ކުރިމަތިވި ކެތްތެރިކަމުގެ ވާހަކަ އެކަލޭގެފާނު އެ ވާހަކަ ވިދާޅުވުމަށް ފަހުގަ ވިދާޅުވަނީ، ކަންތައްތައް ވަނީ ކަލޭމެން ތި އިޝާރަތްކުރި ގޮތަކަށް ނޫނޭ. އޭނާއަކީ ވައްކަމެއް ކުރާނެ މީހެއްވެސް ނޫނޭ. އޭނާގެ އަޚްލާޤުގަ އެފަދަ ކަމެއް ހިމެނިފައެއް ނުވޭ. އެހެނެއްކަމަކު، އެއީ ތިޔަބައިމީހުން ޔޫސުފް ޢަލައިހިއްސަލާމާ މެދު ފަރުވާ ކުޑަކުރި، ފަރުވާ ކުޑަކުރުމާ އެއްގޮތަށް ވީ ކަމެކޭ. އެކަމަކީ، ތިމަން ކަލޭފާނަށް އޮތީ އެކަމަށް ހަމަ ރިވެތިކަމާއެކު ކެތްކުރުމޭ. އެއީ ތިމަން ލޯބިވާ ފަރާތްތަކަކާ ވަކިވުމުގެ މި ޙާލުގަ މިކަމަށް ކެތްތެރިވެ ވަޑައިގަތުމޭ. އެހެން ﷲ ތަޢާލާއަކީ މިކަންކަމުގެ ޙިކްމަތް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ދެން މި ވާހަކަފުޅަށް ފަހުގަ، އެކަމާ ހިތާމަފުޅުން ޔަޢުޤޫބު ޢަލައިހިއްސަލާމްގެ ހިތްޕުޅުގަ މި ކުރީގެ ހިތާމަވެސް ތާޒާވެ ދިރިގެން ދިޔަކަމަށް ޢިލްމުވެރިން ސިފަކުރައްވަނީ. އެ އަޅުގަނޑުމެންގެ މި އާދައިގެ ބަހަށް ގޮސް ބުނާކަމަށް ވަންޏާ މި ކުރިން ލިބިފަ ހުންނަ ވޭނެއް ހަނދާންވުމުން ބުނަނީ ރިހޭ ފައިމައްޗަށް ފޮޔެއް ވެއްޓުން ކަހަލަ ކަމެކޭ. އެހެން އެ އުސޫލަށް މި ކުރީގެ ހިތާމަ ޔަޢުޤޫބު ޢަލައިހިއްސަލާމަށް އަލުން ތާޒާވެގެން ދިޔަކަމަށް މި އެ ހިތާމަޔަކީ ޔޫސުފް ޢަލައިހިއްސަލާމާ ވަކިވެވަޑައިގަތުމުގެ ހިތާމައެއް. އެތާގަ ތާޒާވެ އާވެ ދިރިގެން މި ދިޔައީ އެކަލޭގެފާނުގެ ބޭފުޅުންނަށް އެ ހިސާބުން މި ފުރަގަސް ދެއްވި ކަމަށް ވަނީ. އަދި އެ ދަރިކަލުން ތިއްބެވި ފަރާތް ނޫން، އެ ދަރިދަރިކަލުން ތިއްބެވި ފަރާތް ނޫން، އަނެއް ފަރާތަށް އެނބުރި ވަޑައިގެންނެވި ކަމަށް ވަނީ. އެހެންވެ މި ފުރަގަސް ދެއްވުން އަޅުގަނޑުމެން ބޭނުންކުރަނީ އެހެންވެގެން. ދެން އެކަލޭގެފާނު ވިދާޅުވަނީ އެ ހުރި ހިތާމައެއްގެ ބޮޑުކަމާއޭ، ޔޫސުފްގެ ޙާލަކީ ފަހެ ކޮބައިބާވައޭ؟ މިތަނުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ޔަޢުޤޫބު ޢަލައިހިއްސަލާމްގެ ހިތްޕުޅުގަ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ މި ލޯބި، ކުލުނުވެތިކަމުގެ ޝުޢޫރުތައް އުފެދިގެން އެ ހިތާމަ އާވެގެން ދިޔަކަން. އެހެންވެ މިފަދަޔަކުން ކުރީގެ ހިތާމަތައް އާވެ ހިތާމަ ބޮޑުވުމުން ލޯފުޅުގެ ކުލަ ހުދުވެގެން ދިޔަކަމަށް ޢިލްމުވެރިން މި ބަޔާން ކުރައްވަނީ. ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް މި ހިތާމައިގަ ކީރިތި ކުރައްވާލެއް ގިނަކަމުންނޭ މިގޮތަށް މި ލޯފުޅުގެ ކުލަ ބަދަލުވެގެން ދިޔަކަމަށް މިވަނީ ހުދު ކުލަޔަކަށް. އަދި ޔޫސުފް ޢަލައިހިއްސަލާމާ ބައްދަލުވެވަޑައިގަތުމަށް ޝައުޤުވެރިވާލެއް ބޮޑުކަމުން މި ހިތާމަ މިވަރަށް ބޮޑުވެގެން ދިޔަކަމަށް ވެސް ޢިލްމުވެރިން މި ފާހަގަކުރައްވަނީ. ދެން ވިދާޅުވަނީ އެ ހުރި ހިތާމައިގެ ބޮޑުކަމާއޭ ނޫންނަމަ އެ ސަހަރޯވެރިކަމާއޭ މި ކުރިމަތިވެފައި ހިތާމަޔަކާ ހުރެ. އަދި އެންމެ ފަހުގެ މި ހިތާމައިގަ ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ އެހެނިހެން ދަރިދަރިކަލުންނާ މެދު ނުރުހުންތެރިކަމެއް ކޮންމެސް ވަރަކަށް މި އޮތްކަން އަޅުގަނޑުމެންނަށް ދޭހަވަނީ އެކަލޭގެފާނުގެ މޫނުފުޅު އަނބުރާލެއްވުމުން. މި ވާހަކަ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގެ ސޫރަތު ޔޫސުފްގެ 84 ވަނަ އާޔަތުގަ ބަޔާން ކުރައްވާފަ އޮންނަނީ، وتولى عنهم وقال يا أسفا على يوسف وابيضت عيناه من الحزن فهو كظيم. މި އާޔަތުގެ މާނަޔަކީ ދެން އެމީހުންނާ ނުރުހުންވެ ވަޑައިގެން ދުރުވެ ވަޑައިގަތޭ، ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް ދުރުވެ ވަޑައިގަތޭ، އަދި ވިދާޅުވިއޭ، ޔޫސުފްގެފާނު ގެއްލުމުން އެކަމުގެ މައްޗަށް ހުރި ހިތާމައެއްގެ ބޮޑުކަމާއޭ، އަދި އެކަލޭގެފާނުގެ ލޯފުޅު ހިތާމައިގެ ސަބަބުން ހުދުވެ ދިޔައޭ، އަދި އެކަލޭގެފާނުވީ އެކަލޭގެފާނުގެ އެހެން ދަރީންނަށް ނުރުހުމުން ފުރިގެންވާ ބޭކަލެއް ކަމުގައި. އާދެ، މިތާގަ އަޅުގަނޑަށް މި ފާހަގަކުރެވެނީ މި ދިމާވި ކަންތައްތަކުގެ ސަބަބުން ހިތްޕުޅުގަ އުފެދިވަޑައިގެންނެވި ޝުޢޫރެއް. އެކަން މި އެހެން ދަރިދަރިކަލުން ހަގީގަތުގަ ނުދެއްކެވުމަށްޓަކާ މޫނުފުޅު އަނބުރާލުން. ދެން އެ މޫނުފުޅު އެގޮތަށް އަނބުރާލެއްވުމަކީ އެއީ ދުނިޔޭގަ އަޅުގަނޑުމެން މި މިސާލު ޖަހާ އުސޫލުން ވެއްޖިއްޔާ، މީހެއްގެ ކުރިމަތީގަ ވާހަކަ ދައްކަން ހުރެފަ މިހެން މި އޭނަ ފުރަގަސްދީގެން ހުރެ ވާހަކަ ދައްކާ ގޮތެއް ވެއްޖެއްޔާ އެއިން ދޭހަކޮށްދެނީ އޭނާ މެދުގަ ނުރުހުންތެރިވިކަމުގެ އުސޫލުތައް. އަޅުގަނޑުމެންގެ މި ދުނިޔެވީ މިސާލުން އަޅުގަނޑުމެންނަށް ފެންނަނީ އެގޮތެއް. އެހެންވީމަ އަޅުގަނޑު މިތާގަ އަދި ޢިލްމުވެރިންގެ ވާހަކަތަކުގަވެސް މިގޮތަށް އިޝާރަތް ކުރެވިފަ މި އޮތީ. މޫސާ ނިޒާރު. އާދެ، ދެންމެ ޝޭޚް އިބްރާހިމް އަޙްމަދު އެ ފާހަގަކުރެއްވި ނުކުތާއިން އަޅުގަނޑުމެން ވިސްނާލާއިރުގަ ހަނދާން އާވާ އިތުރު އެހެން ނުކުތާއެއް ވެސް އެބަ އާދެ. އާދެ، މި އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނުގެ ބަޔާން ކުރައްވާފައިވާ ރަސޫލު ނަބީންގެ ވާހަކަތައް މި ގެނެސްގެން މި ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑުމެން ހަމަ ހުރިހާ މުސްލިމުން ވެސް، ހުރިހާ އިންސާނުން ވެސް މި ވާހަކަތަކުން ޢިބްރަތް ޙާޞިލްކޮށް، އަޅުގަނޑުމެންގެ ޙަޔާތް މި ޢިބްރަތްތަކާ އެއްގޮތަށް ބަދަލުކޮށް، ކުރިއަށް ގެންދިއުމަށް. އެހެންވީމަ، މިހާރު ދެންމެ އަޅުގަނޑުމެންނަށް މި ހިނގާދިޔަ ޙާދިސާ ނުވަތަ ދެންމެ އަޅުގަނޑު ބަޔާން ކުރާ ޙާދިސާ ބާރުގަސް ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ކުރިމަތިވެވަޑައިގެންނެވި މި ކަންތައްތަކަށް ހިތާމަ ކުރައްވާ، ވަރަށް ބޮޑަށް މާޔޫސްވެ ވަޑައިގެން މި ކަންތައްތަކާ މެދުގަ މި އުޅުއްވިގެން އަޅުގަނޑުމެންނަށް ސިފަވެގެން ހިނގައްޖެ ކީރިތި ޤުރުއާނުގެ އެ އާޔަތަކުން އެކަލޭގެފާނުގެ ދަރިދަރިކަލުންގެ ބައެއް ދަރިދަރިކަލުންނާ އެކަހެރި ވަޑައިގެން މޫނުފުޅު އަނބުރާލައްވާ، އަދި ލޯފުޅު އޭގެ ސަބަބުން ހިތާމައިގެ މި ކުލަވަރު ގޮތުގަ ބަދަލުވެގެން ދިޔަ ވާހަކަ، މި ވާހަކަތައް އެބަ އާދެ. މިއަށް އަޅުގަނޑު އިތުރުކޮށްލަން ބޭނުން ނުކުތާއަކީ، މިކަންތައްތަކަކީ އިންސާނީ ޠަބީޢަތާ ގުޅިފައިވާ ކަންތަކެއް. އިންސާނުން ހިތާމަ ކުރާ މި ކުރުމަކީ އެމީހުންނަށް ދިމާވި އެފަދަ ބޮޑެތި މުޞީބާތްތަކުގަ އެއީ ޠަބީޢީ ކަމެކޭ. މިކަމަކީ އެއްވެސް ދީނެއްގަ، މިއްލަތެއްގަ މަނާ ކުރެވިފައިވާ ކަމެއް. ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް މިކަހަލަ ވާހަކަ ގެނައިމަ ބައެއް މީހުން ސުވާލު ކޮށްފާނެ. އަޅުގަނޑުމެން އެބަ ވާހަކަ ދައްކާ އެބަ ބުނޭ މި ކެތްތެރިންގެ ގޮތުގައި އަޅުގަނޑުމެން މި މިސާލު ނަންގަވަނީ ބައެއް ރަސޫލު ނަބީ ބޭކަލުން. އެހެންނަމަވެސް އެ ބޭފުޅުން ވެސް ހިތާމައިގެ ވަގުތުގަ ކީރިތި ކުރައްވާ މިކަހަލަ ކަންތައް ކުރައްވާފައި އެބަ ހުއްޓޭ. އެހެންނަމަވެސް މި ކަންތަކާ ގުޅޭގޮތުން އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާގެ ސީރަތަށް އަޅުގަނޑުމެން ޖެހިލާއިރުގަސް އެކަލޭގެފާނު ޙަޔާތްޕުޅުން ވެސް މީގެ މިސާލު އަޅުގަނޑުމެންނަށް ފެނޭ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭ ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން އަޅުގަނޑު މިރޭ ވަކިވެލާނީ. ޕްރޮގްރާމް ރެކޯޑް ކުރީ މުޙައްމަދު ތައުފީޤް، ހުށަހެޅީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.